హరే కృష్ణ. హరే దండాలు. కృష్ణ. దండాలు. హరే కృష్ణ. సో ఈరోజు లెవెల్ 3 భక్తి రసామృతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత కొన్ని వారాలుగా భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఉన్నటువంటి మొదటి భాగంలోని అధ్యాయాలను చూస్తూ వస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 4 అధ్యాయాలను పూర్తి చేసుకున్నాము. సో ఈరోజు ఆ భక్తి రసామృతము అనేటువంటి గ్రంథంలోని ఈ 5వ అధ్యాయాన్ని ఈరోజు మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు 5వ అధ్యాయము భక్తియుక్త సేవ యొక్క పవిత్రత అనేటువంటి అంశాన్ని ఈరోజు మనము ఈ భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఉన్నటువంటి అంశాన్ని, ఇది శ్రీల రూప గోస్వాముల వారు రచించినటువంటి భక్తి రసామృత సింధువులోని శ్లోకాలకు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ప్రామాణికమైనటువంటి వ్యాఖ్యానము మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీల రూప గోస్వామికి జై. ఇస్కాన్ వ్యవస్థాపక ఆచార్య శ్రీల ప్రభుపాదకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. సో భక్తియుక్త సేవ యొక్క పవిత్రత అనేటువంటి అంశము ఈరోజు మనము అవగాహన చేసుకోబోయేటువంటిది. సో ఇంతవరకు శ్రీల రూప గోస్వాముల వారు స్థూలంగా ప్రతిపాదించినటువంటి అంశాలను ఇక్కడ మనకి చెప్తూ ఉన్నారు. ఏంటంటే భౌతిక దృష్టితో బ్రహ్మజ్యోతిలో లీనం కావాలనని అభిలాషించుచుండినంత వరకు ఏ వ్యక్తియు శుద్ధ భక్తియుత సేవనందు ప్రవేశించజాలడు. అంతేకాకుండా భక్తి సేవ సర్వభౌతిక గణములకు అతీతమైనది. ఇది ఈ భక్తి సేవ అనేటువంటిది ఒక ప్రత్యేకమైనటువంటి దేశమునకో లేదా ఒక ప్రత్యేకమైనటువంటి వర్గమునకో లేదా ఒక సంఘానికో లేదా ఒక ప్రత్యేకమైనటువంటి సందర్భానికో పరిమితము కాదు అనేటువంటి అంశాలను ఇక్కడ మనకు ఇప్పటి వరకు
ఇంతకుముందు చూసినటువంటి అధ్యాయాల ద్వారా మనం తెలుసుకున్నటువంటి అంశాలుగా వీటన్నిటి యొక్క విషయాలను మనకి క్రోడీకరిస్తూ ఉన్నారు. ఆ ప్రథమ భాగంలో మనం మొదట అధ్యాయము శుద్ధ భక్తియుక్త సేవ సామాన్య లక్షణాలు అని, అలాగే కృష్ణ భక్తి ప్రారంభ దశలు, అలాగే వైదిక భక్తి చేయడానికి ఆ వైదిక భక్తి చేయడానికి సాధకుడికి కావలసినటువంటి అర్హతలు, అలాగే గత వారంలో మనం చూసినటువంటి ముక్తి కన్నా భక్తియే విశిష్టత కలది అనేటువంటి అంశము, వివిధ రకాలైనటువంటి ముక్తులలో శుద్ధ భక్తులు దేనిని ఆశించరు అనేటువంటి అంశము. సో ఆ విధంగా ఉన్నటువంటి ఈ అంశాలలో సో మనకి శ్రీల ప్రభుపాదుల వారు ఇప్పటి వరకు చూసినటువంటి అంశాలను ఆయన క్రోడీకరించి ఈ విషయాలను మనము అవగాహన చేసుకోవచ్చు ఇప్పటి వరకు మనము చదువుకున్నటువంటి అంశాల ద్వారా అని చెప్తున్నారు. ఏంటంటే ఈ భౌతిక దృష్టితో బ్రహ్మజ్యోతిలో అంటే నిరాకార విధానమును ఆచరించేటువంటి వాళ్ళు కానివ్వండి, అటువంటి వాళ్ళు ఇక సాధారణంగా అంటే సరైనటువంటి ఆ ఉద్దేశంతో భగవంతుని దరిచేరాలి అనేటువంటి విషయాలు కాకుండా ఉన్నప్పుడు వారి భక్తియుతమైనటువంటి సేవనందు ప్రవేశింపలేరు అని, అంతేకాకుండా ఆ భక్తి సేవ సర్వభౌతికమైనటువంటి విషయాలకు అతీతమైనది. అంతే ఆ భక్తియుతమైనటువంటి సేవ భక్తులుగా భక్తి చేయడం అనేటువంటిది ఒక ప్రత్యేకమైనటువంటి వర్ణమునకో లేదా సంఘానికో, ఎందుకంటే ఇక్కడ ఒక్కొక్కసారి అర్చన చేయడం కానీ ఇవన్నీ బ్రాహ్మణులు మేమే అనేటువంటి కొన్ని రకాలైనటువంటి అంశాలు ఉన్నవి అప్పటి ఉన్నటువంటి సమాజంలో. సో ఆ విషయాలను సందర్భంగా ఇక్కడ మనకి భక్తిలో ఆ భగవంతుని యొక్క సేవ చేసుకునేటువంటి విషయాల్లో అందరూ అర్హులే అనేటువంటి అంశాన్ని మనకి ఈ ముఖ్యంగా ఈ అధ్యాయంలో తెలియజేస్తూ ఉన్నటువంటి అంశాలు. సో దానికి ఇక్కడ మనకి శ్రీల రూపగోస్వాముల వారు ఇచ్చినటువంటి ఒక ప్రామాణికమైనటువంటి అంశాన్ని తీసుకున్నట్లయితే శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాన్ని తెలియచేస్తున్నారు. భక్తియుక్త సేవ దివ్యమైనటువంటిది, కారణము లేనట్టిది. అంటే భక్తి చేయడానికి ఏదో ఒక కారణాన్ని చూసి అంటే ఇదైతే నేను ఈ చేస్తాను, భగవంతుడిని చేరుకుంటాను, లేకపోతే ఇది నాకు అని కాకుండా మరి ఇది దివ్యమైనటువంటిది మరియు ఎటువంటి కారణము లేనటువంటిది, ఎటువంటి భౌతికమైనటువంటి పరిస్థితులను దానికి అవరోధము కారాదు. అంటే ఒక ప్రాంతమని కానీ ఒక కులమని కానీ ఒక ఏ విధమైనటువంటిది దానికి ఆ భక్తి చేసుకోవడానికి అవరోధాలు కావు అనేటువంటి అంశాన్ని చెప్తున్నారు. ఎటువంటి విచక్షణ లేకుండా సర్వులను అందరికీ కూడా ఈ భక్తి అనేటువంటిది అందుబాటులో ఉంటుంది. ఈ భగవంతుని యొక్క సేవ అంటే భక్తి చేయడము అనేటువంటిది అన్ని జీవుల యొక్క ఒక స్వరూప స్థితి అది అనేటువంటి అంశాన్ని మనకి తెలియచేస్తూ ఉన్నారు. సో ఎందుకంటే ఇక్కడ ఉన్నటువంటి ఈ అంశాల్లో మనకి మధ్యయుగంలో శ్రీ చైతన్య మహాప్రభువుకు సహచరుడైనటువంటి ఆ నిత్యానంద ప్రభువు అంతర్ధానమయ్యాక అంటే వారు తిరోగమనం చెందిన తర్వాత ఆ నిత్యానందుని వంశీకులం అని చెప్పుకునేటువంటి ఆ గోస్వామి వర్గం ఒకటి ప్రారంభమైందని చెప్తారు. మరి ఆ నిత్యానంద వంశానికి చెందినటువంటి ఆ గోస్వామి వర్గంగా ప్రారంభమైనటువంటి వారు తామే భక్తియుత సేవ ఆచరణకు భక్తి ప్రచారానికి అధికారులము అని వారు వాదించేవారట. సో ఆ విధంగా వారి యొక్క కృత్రిమం అంటే సహజ సిద్ధంగా అది కాదు. ఎందుకంటే భక్తిని ప్రచారం చేయడానికి ఎవరైనా అర్హులు, ఎవరినైనా చేయవచ్చు. అదే శ్రీ చైతన్య మహాప్రభువులు వారు మనకు అందించినటువంటి అంశం. కానీ మధ్యలో ఆ నిత్యానంద ప్రభువు యొక్క వంశీకులం అని చెప్పుకొని ఆ గోస్వామి వర్గంగా భావించబడినటువంటి కొందరు కృత్రిమంగా అధికారం కొంతకాలం వారు సాగించారు అని చెప్తారు. ఇక ఆ తర్వాత కాలంలో సింహ గురువుగా చెప్పబడేటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువు
గౌడీయ వైష్ణవ సాంప్రదాయానికి చెందినటువంటి వాడు. అనేకమైనటువంటి గౌడీయ వైష్ణవ మఠాలను స్థాపించి భక్తిని అందరకు అర్హులు అని ప్రచారం చేసినటువంటి వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి యొక్క గురువు అయినటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు. సో ఇది అప్పుడు ఉన్నటువంటి భక్త సచ్చిదానంద భక్త వినోద ఠాకూర్ల వారు ఆ భగవంతుణ్ణి ప్రార్థిస్తారు. నీ యొక్క భక్తియుత సేవ చేయడానికి నా శక్తి సరిపోవడం లేదు, కనుక నీ యొక్క అంశ ఒక చిన్న కిరణం ని నాకు ప్రసాదించు, తద్వారా నేను భక్తియుత అంటే నేను ఆ సేవలు చేసేయడానికి సమర్థతగా లేకుండా ఉన్నాను, కాబట్టి నాకు ఆ సేవలో నిమగ్నమయ్యేటువంటి నీ యొక్క ఒక్క కిరణాన్ని, ఎందుకంటే ఆ భగవంతుని యొక్క ఒక అంశ, ఆయన ఒక రిజర్వాయర్ ఎంతో ఉన్నటువంటి, మరి అటువంటి ఆయన యొక్క ఒక కిరణం చాలు నాకు అని ఆయన ప్రార్థిస్తారట. సో ఆ ఫలితంగానే ఆ భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారు అవతారం రావడం జరుగుతుందని చెప్తారు. సో వారు వచ్చిన తర్వాత ఇంతకుముందు ఈ చెప్తున్నటువంటి భక్తికి మేమే ప్రచారకులము అనేటువంటి ఏదైతే ఆ సాంప్రదాయం వచ్చేసిందో ఆ మధ్యయుగంలో, సో దానికి అంతా కూడా ఆ అభిప్రాయాన్ని అంతా కూడా పూర్తిగా నిర్మూలించగలిగారు ఆ భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారు అని చెప్తారు. ఆ కాలంలో అంటే మరి దాని నుంచి బయటకు రావడానికి కృత్రిమంగా వాళ్ళు మేమే భక్తికి అర్హులము, మేమే మాత్రమే చేయాలి అనేటువంటి, మేమే ప్రచారం చేస్తూ ఉండాలి అనేటువంటి దానికి ఆ దాని నుండి బయటపడడానికి, అందరూ కూడా భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వచ్చు అనేటువంటి దానికి అది రావడానికి ఆ మధ్య కొంత తీవ్రమైనటువంటి ఘర్షణ చెలరేగింది అని చెప్తారు. ఆ సమయంలోనే భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారిని హత్య చేయడానికి కూడా ప్రయత్నం జరిగింది అని చెప్తూ ఉంటుంటారు. సో ఆ విషయాన్ని తెలుసుకున్న ఒక పోలీస్ అధికారి ఆయనకు హెచ్చరిస్తారు అని చెప్తారు శ్రీల ప్రభుపాదులు, అంటే మనకి భక్తి సిద్ధాంత సరస్వతుల గోస్వామి వారి చరిత్రలో చూస్తూ ఉన్నట్లయితే. సో కాబట్టి అటువంటి పరిస్థితుల నుండి భక్తి అందరికీ అందేటువంటి విషయము అనేటువంటి దాన్ని ప్రచారం చేయడానికి వారు ఎంతో కృషి చేశారు. సో ఆ విధంగా చివరికి ఆయన విజయం సాధించారు అని చెప్తారు. ఎందుకంటే అన్ని శాస్త్రాల్లో కూడా ఏ శాస్త్రంలో కూడా వారు కృత్రిమంగా చేసిన విధంగా ఎక్కడా లేదు సమర్థించింది. సో కనుకనే వారు విజయం సాధించగలిగారు. శాస్త్రాలు ప్రామాణికం కనుక సో వాటి నుండి ఆయన విజయం సాధించారని చెప్తారు. భక్తియుక్త సేవ ఏ ఒక్క ప్రత్యేక వర్ణమునకు పరిమితమైనది కాదని స్పష్టంగా నిరూపితమైనది శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి ద్వారా అవతరించిన తర్వాత అని చెప్తారు. అంతేకాకుండా ఇంకా చెప్తారు శ్రీల ప్రభు, భక్తియుక్త సేవలో నిమగ్నుడైనటువంటి ఏ వ్యక్తి అయినా అప్పటికే ఉత్తమ బ్రాహ్మణత్వ స్థితిని అందుకున్నవాడు, అందుచేత ఆ ఉద్యమంలో శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు పూర్తిగా విజయం సాధించగలిగారు అని చెప్తారు. ఎందుకంటే మనము భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశాలు అంటే చతుర్వర్ణం మయా సృష్టం అంటూ గుణ కర్మ విభాగశ, గుణాలను బట్టి వాళ్ళు చేసేటువంటి పనులను బట్టి అని చెప్తారు. బ్రాహ్మణులు అని చెప్తారు. ఎవరు మరి బ్రాహ్మణులు? సత్వగుణంలో ఉన్నటువంటి వారు, వేదాలను చదివేటువంటి వారు, ఆధ్యాత్మిక విషయాలను అంగీకరించేటువంటి వారు. మరి భక్తిలో ఉన్నటువంటి వాళ్ళు ఇవన్నీ కూడా అంగీకరిస్తారు కదా. కాబట్టి వాళ్ళు కూడా శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు చెప్తున్నట్లుగా ఎవరైతే భక్తియుత సేవలో నిమగ్నం అవుతారో వారు అంతకు ముందే బ్రాహ్మణత్వ స్థితిలో ఉన్నటువంటి వారే, కనుక వారు ఆ భక్తి ఉద్యమాన్ని ప్రచారం చేయడానికి అర్హులు అని వారు చేసినటువంటి ప్రచారం. సో అంటే బ్రాహ్మణ కుటుంబంలో పుట్టకపోయినప్పటికీ కూడా వారు బ్రాహ్మణులుగానే పరిగణించబడి వారికి ఉపనయము జంజం ఇచ్చేటువంటి విషయాలను
ఆ భక్తి సిద్ధాంత సరస్వతుల వారు, అలాగే ఇప్పుడు ఇస్కాన్లో కూడా కంటిన్యూ అవుతూ ఉన్నటువంటిది. శ్రీల ప్రభుపాదుల వారు అదే చెప్తారు, మా గురువు గారు ఇచ్చినటువంటి దాని నుండే ఇది మేము కంటిన్యూ అవుతూ ఉన్నాము అని చెప్తూ ఉంటారు. సో ఇంకా అందుకే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తారు, 74 పేజీలో ఉంటుంది. ఆ విషయాన్ని వారు మనకి ఇక్కడ స్పష్టంగా చాలా తెలియచేస్తూ ఉన్నటువంటి అంశము ఆయన చెప్తారు. ఆ సిద్ధాంతము అంటే ఏదైతే అందరూ కూడా భక్తికి అర్హులు అని భక్తి సిద్ధాంత సరస్వతుల వారు ప్రతిపాదించారో, ఆ సిద్ధాంతం ప్రాతిపదిక మీదనే ఈ జగత్తులోని ఏ భాగమునకు చెందిన ఏ వ్యక్తి అయినను నేడు గౌడీయ వైష్ణవుడు కావచ్చు. శుద్ధ వైష్ణవుడగు వ్యక్తి గుణాతీతుడు. అందుచేత ఇహ లోకమున అత్యున్నత వర్గము వారి అర్హత అగు సత్వగుణమునకు అతడు అప్పటికే సాధించియుండును. మా ఆధ్యాత్మిక ఆచార్యులైనటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి ప్రభుపాదుల వారు ప్రతిపాదించిన పై సిద్ధాంతపు ప్రాతిపదిక మీదనే పాశ్చాత్య జగత్తులో మా కృష్ణ చైతన్య ఉద్యమము ప్రారంభింపబడింది అని శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి అంశం. ఈ ఇస్కాన్ వ్యవస్థలో పాశ్చాత్య దేశాలలో ఇస్కాన్ని అంతకుముందు భారతదేశం నుండి ఎంతో మంది స్వాములు, ఎంతో మంది చెప్పేవాళ్ళు అక్కడికి వెళ్ళేవాళ్ళు. అక్కడికి వెళ్ళి వారు మారి వచ్చేవాళ్ళు. కానీ శ్రీల ప్రభుపాదుల వారి యొక్క 69 సంవత్సరాల వయసులో అక్కడికి వెళ్ళి చాలా చాలా తక్కువ, అసలు ఏమీ లేదు, ఒక 40 రూపాయలు అవి ఇండియన్ కరెన్సీ ఉన్నవి, అలాగే కొన్ని పుస్తకాలు, ఒక ట్రంక్ బాక్స్లో కొన్ని పుస్తకాలతో వెళ్ళారు అని చెప్తారు. కానీ వారి యొక్క ఉద్దేశ్యం సరైనటువంటిది కనుకనే వారు ప్రపంచవ్యాప్తంగా ఆ పాశ్చాత్య దేశాల వాళ్ళకి మన సాంప్రదాయాలు ఏంటి, వాళ్ళు ఏదో ఉంటుంది అని చెప్పేవాళ్ళు. అట్లా ఉన్నటువంటి విమర్శలను కూడా ఎదుర్కొంటూ ప్రపంచవ్యాప్తంగా కృష్ణ చైతన్య ఉద్యమాన్ని ఇస్కాన్ సంస్థ ద్వారా, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ ని, అంతర్జాతీయ కృష్ణ చైతన్య సంఘాన్ని స్థాపించి అందరూ కూడా, ఈ మానవులందరూ కూడా ఈ శుద్ధ వైష్ణవుడు కావడానికి అర్హుడు అనేటువంటి, అంటే గౌడీయ వైష్ణవుడు కావడానికి అర్హుడు అని వారు ప్రచారం చేసినటువంటిది. సో ఇప్పుడు ప్రపంచవ్యాప్తంగా హరే కృష్ణ ఉద్యమం అతి వేగంగా, అత్యధికంగా ప్రచారం అవుతూ ఉన్నటువంటి విషయం చూస్తూ ఉన్నటువంటిది. సో అందుకే అంటున్నారు ఆయన, మా గురువు గారైనటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి ప్రభుపాదుల వారు ప్రతిపాదించినటువంటి సిద్ధాంతంపైనే పాశ్చాత్య జగత్తులో ఇస్కాన్ సంస్థ ద్వారా కృష్ణ చైతన్య ఉద్యమం ప్రారంభించబడింది అని చెప్తారు. సో ఆయన యుఎస్ఏలో ప్రారంభించినటువంటి అంశం. ఆయనను ప్రమాణంగా స్వీకరించియే పాశ్చాత్య దేశములలోని అన్ని వర్గముల నుండి మేము సభ్యులను కోరుకునుచున్నాము. అంటే ఇస్కాన్లో బ్రాహ్మణులు అనబడు వారు బ్రాహ్మణ కుటుంబంలో జన్మింపని వారికి ఉపనయం చేసుకొని యజ్ఞోపవీతమును ధరించు అర్హత కానీ ఉత్తమ వైష్ణవుడిగా పొందేటువంటి అర్హత కానీ లేదని వాదించేవారట అంతకుముందు ఉన్నటువంటి భక్తి సిద్ధాంత సరస్వతుల వారికి వారి ఆ సమయంలో ఉన్నటువంటి. సో కానీ ఏ విధమైనటువంటి వైదిక గ్రంథాలు కానీ శ్రీల రూప గోస్వాముల వారు కానీ దానిని, అంటే ఆ బ్రాహ్మణులు ప్రతిపాదించినటువంటి అంశాలను బలపరచకపోవడం చేత ఆ సిద్ధాంతము ఈ వైష్ణవ విధానంలో అంగీకరించబడలేదు అని చెప్తూ ఉంటారు. సో ఆ భగవంతుని సేవ చేసుకోవడానికి అందరూ అర్హులే అనేటువంటి విషయాన్ని చెప్పినటువంటి విషయాన్ని కూడా చెప్తున్నారు. ఇంకా భక్తియుక్త సేవను స్వీకరించుటకు కృష్ణ చైతన్యమును సాధించుటయు ప్రతి వ్యక్తికి గల జన్మ హక్కు అని శ్రీల రూప గోస్వాముల వారు ఉద్ఘాటించారు. అందుకు అనేకమైనటువంటి ప్రామాణిక గ్రంథాల నుండి ఈ దృష్టాంతములను ఆయన చూపారు రూప గోస్వాములు వారని చెప్తారు. ముఖ్యంగా పద్మపురాణం నుండి ఒక శ్లోకాన్ని ఆయన తీసుకొని అందులో ఆ వశిష్ఠ మహర్షి దిలీప్ మహారాజ్తో పలికినటువంటి సందర్భాన్ని గుర్తు చేస్తూ ఉంటారు. ఓ మహారాజా, మాఘమాస గడియలు, సో ఇప్పుడు జరుగుతూ ఉన్నటువంటి డిసెంబర్ జనవరి నెలలో మాఘమాస ఉండేటువంటి ఆ
తెల్లవారుజామున స్నానం చేసేటువంటి హక్కు ప్రతి వ్యక్తికి ఉన్నట్లే భక్తి రూపమున భక్తియుక్త సేవ చేయుటకు కూడా ప్రతి వానికి హక్కు గలదు అని చెప్తారు. అలాగే ఇక్కడ ఆ స్కంద పురాణంలోని కాశీఖండ భాగంలో కూడా ఒక ప్రమాణాన్ని చెప్తూ ఉంటారు. ఇక్కడ మనకి అందులో ఉన్నటువంటి అంశం ఏంటంటే, అంత్యజ అపి తద్ధ్రాష్టే శంఖచక్ర ఖదారిణం సంప్రాప్య వైష్ణవీ దీక్షాం దీక్షితా ఇవ సంభభు అంటూ చెప్పబడింది. అంటే మయూర ధ్వజరాజ్యములో శూద్రుల కంటే తక్కువ వర్ణము వారు కూడా భక్తియుక్త సేవతో కూడిన వైష్ణవ సాంప్రదాయములో చేర్చుకునబడుచుండిరి. నుదుట ఊర్ధ్వ పుండ్రములను, చేతిలోను మెడలోను తులసిమాలను ధరించి వారు వచ్చున్నప్పుడు కేవలము వైకుంఠము నుండి దిగివచ్చుచున్నట్లు తోచును అని చెప్తూ ఉన్నటువంటి అంశాన్ని. అంటే ఆ మయూర ధ్వజరాజ్యంలో మనం చెప్తాము, అంటే సృష్టిలో 84 లక్షల రకాల జీవులు ఉంటే అందులో 4 లక్షల రకాల మానవులు ఉంటారు. ఆర్యులు అని, అనార్యులు అట్లా ఉన్నటువంటి దాంట్లో సాధారణంగా శూద్రుల కంటే కూడా తక్కువగా భావించబడేటువంటి వారు కూడా ఈ వైష్ణవ సాంప్రదాయంలో చేర్చుకునబడి ఆ విధంగా వైష్ణవ సాంప్రదాయాన్ని అనుసరించి వారు ఆ నుదుటి పైన ఊర్ధ్వపు పుండరాలను తీసుకొని చేతిలో తులసిమాలను ధరించి మెడలో కూడా తులసిమాలను వేసుకొని వారు నడుస్తూ ఉన్నప్పుడు, వస్తూ ఉన్నప్పుడు అది ఎలా ఉంది అంటే ఆ వైకుంఠము నుండి వైకుంఠ భటులే దిగి వస్తూ ఉన్నారా అనే విధంగా ఉంది అంటూ వర్ణించబడినటువంటి ప్రమాణాన్ని చూపెడుతూ ఉన్నారు. అంటే ఈ భక్తియుతమైనటువంటి సేవలో ఎవరైనా చేయవచ్చు అనేటువంటి, నిజమునకు సాధారణ బ్రాహ్మణుల కంటే 1000 రెట్లు ఎక్కువగా అందముగా వారు కనిపిస్తూ ఉన్నారు అంటూ చెప్పబడినటువంటి ఆ శ్లోకాన్ని ఇక్కడ మనకి ప్రామాణికంగా చెప్తూ ఉన్నారు. అదేవిధంగా వైష్ణవుడైనటువంటి వ్యక్తి అప్రయత్నంగానే బ్రాహ్మణుడగును. అంటే వైష్ణవ విధానాన్ని పాటిస్తూ ఉన్నటువంటి వాడు బ్రాహ్మణుల గుణాలు ఏవైతే ఉన్నాయో శాకాహార భక్షణం కానీ ఇతరమైనటువంటి చెడు గుణాల నుండి దూరంగా ఉండడము, ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండడం వంటి వాటిని ఆచరిస్తూ ఉంటాడు. అలాగే భగవంతుని నామము నిరంతరము జపిస్తూ ఉంటూ ఉంటాడు. మరి అదే కదా బ్రాహ్మణుడికి ఉండవలసినటువంటి లక్షణాలు. సత్వగుణంలో ఇవన్నీ త్యజించడం వల్ల, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ని పాటించడం, ఇవన్నీ చేయడం వల్ల ఆ బ్రాహ్మణత్వము, బ్రాహ్మణ గుణము అయినటువంటి సత్వగుణము వారిలో వస్తుంది. కాబట్టి అప్రయత్నంగా వైష్ణవుడు బ్రాహ్మణుడే అవుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే సనాతన గోస్వామి వారు రచించినటువంటి వైష్ణవుల కరదీపిక అనదగినటువంటి హరిభక్త విలాసము అనేటువంటి గ్రంథాన్ని షడ్గోస్వాములలో ఒకరైనటువంటి ఆ రూప గోస్వాముల వారి అన్నగారైనటువంటి అగ్రజుడు అయినటువంటి సనాతన గోస్వాముల వారు హరిభక్తి విలాసము అనేటువంటి గ్రంథాన్ని రచించారు. దాన్ని మనకి వైష్ణవుల కరదీపిక, ఖచ్చితంగా ప్రతి వైష్ణవుడు చదవలసినటువంటి గ్రంథంగా చెప్తారు హరిభక్త విలాసం. సో అందులో కూడా ఈ అభిప్రాయాన్ని, అంటే అందరూ కూడా భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వచ్చు అనేటువంటి దాన్ని సమర్థించినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్తున్నారు అందులో, విధి విహితమగు వైష్ణవ సాంప్రదాయంలో మంత్రదీక్షను స్వీకరించిన ఏ వ్యక్తి అయినను నిశ్చయముగా బ్రాహ్మణుడై తీరును. అంటే ఆ భగవంతుని మంత్రదీక్షను ప్రామాణికమైనటువంటి ఆచార్యుల ద్వారా, సో మనకి ఇప్పుడు అందిస్తున్నటువంటి ఆచార్యులు, గురువులు, పరమ పూజ్య జయపతాక్ మహస్సు గురు మహారాజులు. సో మరి అలా ఒక ప్రామాణికమైనటువంటి గురువు నుండి దీక్ష తీసుకున్నటువంటి వారు ఏ వ్యక్తి అయినా నిశ్చయంగా బ్రాహ్మణుడే అయి తీరుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో అందులో ఆ విధంగా స్పష్టంగా ప్రకటించబడినటువంటి అంశాన్ని వారు ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఎట్లా అంటే వారు చెప్తూ ఉన్నటువంటి అంశము, కాంస్యము అంటే కంచు
పాదరసంతో కలయడం ద్వారా బంగారంగా మారిపోయినట్లు. మరి అంతే కదా, సాధారణంగా కంచు, ఆ కాంస్యం ఏదైతే ఉందో అది బంగారంగా మారేటువంటి అంశాన్ని మనం చూస్తూ ఉంటాం. ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి శ్లోకం మనకి చెప్తారు. యథా కాంచనతాం యాతి కాంస్యం రస విధానతః యథా దీక్ష విధానేన ద్విజత్వం ఝాయతే నృణాం అంటూ చెప్పబడినటువంటి అంశం. అంటే ఈ కంచు పాదరసంతో కలియుట వలన బంగారంగా మారిపోయినట్లు వారు కూడా, అంటే ఈ మానవులు ఎవరైతే దీక్షను తీసుకుంటూ ఉన్నారో, విధి విహితమైనటువంటి ఆ వైష్ణవ సాంప్రదాయంలో మంత్రదీక్షను స్వీకరిస్తారో, అలా స్వీకరించినటువంటి వాడు సహజంగానే బ్రాహ్మణత్వ స్థితిని అందుకునేటట్లు చేయగలుగుతాడు పనులని చెప్తున్నారు. అలాగే ప్రామాణికుడైన ఒక ఆధ్యాత్మిక ఆచార్యునిచే ఒక వ్యక్తి విధి విహితమగు వైష్ణవ సాంప్రదాయం ప్రకారమును గ్రహించించో ఆ వ్యక్తి అంతటితో తన కార్యము ముగిచినట్లు భావింపరాదని శ్రీల రూపగోస్వామి వారు హెచ్చరించారు. ఇక్కడ మరొక విషయాన్ని కూడా చెప్తూ ఉన్నారు మనకి. ఏంటంటే ఆ విధంగా విధి విహితంగా సాంప్రదాయబద్ధంగా ఒక ప్రామాణికమైనటువంటి ఆచార్యుల నుండి ఆ భక్తియుక్త సేవను స్వీకరించడము, అలా స్వీకరించినంత మాత్రాన్నే అతడు బ్రాహ్మణుడైపోడు అనేటువంటి విషయాన్ని కూడా మళ్ళీ చెప్తూ ఉన్నారు. అంటే వాటిని ఖచ్చితంగా పాటించాలి. మనకి ఇస్కాన్లో మనకి ఇచ్చినటువంటి శ్రీలారు ప్రభుపాదుల వారు మనకి చెప్పినటువంటి అంశాలు 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ని పాటించడం ఖచ్చితంగా. సో మాంసాహార భక్షణము వదిలివేయడము, అక్రమమైనటువంటి సంబంధాలకు దూరంగా ఉండడం, మత్తు పదార్థాలు తీసుకోకుండా ఉండడం, జూదము ఆడకుండా ఉండడం అనేటువంటివి. అలాగే ప్రతిరోజు కూడా ఆ భగవంతుని యొక్క నామాన్ని జపించుతూ ఉండడము, 16 మాలల జపం చేయడము. సో ఇవి ఖచ్చితంగా పాటించాలి. అలా పాటిస్తూ ఉన్నప్పుడే ఆ తీసుకున్నటువంటి వారికి ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమవుతూ ఉన్నటువంటి వారు ఆ విధమైనటువంటి విధానంలో ఉన్నట్లుగా చెప్పబడతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. అందుకే ఒక ప్రామాణికుడైనటువంటి ఆధ్యాత్మిక ఆచార్యుని చేత ఆ విధి విహితంగా వైష్ణవ సాంప్రదాయమున ఆ ప్రాకారమును గ్రహించించో ఆ వ్యక్తి అంతటితో ఆయన కార్యం ముగిసినట్లు కాదు అనేటువంటి చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ లక్షణాలను పెంపొందించుకొని వాటిని కంటిన్యూ చేస్తూ ఆ భగవంతుని అనేటువంటి విషయాన్ని హెచ్చరించిన విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. అట్లు వైష్ణత్వమును స్వీకరించిన వ్యక్తి ఆ విధి నిబంధనలను శ్రద్ధగా అనుష్ఠింపవలెను అని చెప్తూ ఉన్నారు ఆయన. సో వాటిని ఖచ్చితంగా పాటించాలి, ఆ నియమాలను ఏవైతే ఉన్నాయో అని చెప్తున్నారు. ఆధ్యాత్మిక ఆచార్యం నుండి మంత్రదీక్షను స్వీకరించిన తర్వాత ఆ భక్తియుక్త సేవకు సంబంధించిన నియమ నిబంధనలను అనుసరించకపోయినట్లయితే తిరిగి, అంటే ఇక్కడ ఆ నిబంధనలను అనుసరించకపోయినట్లయితే అటువంటి వ్యక్తి తిరిగి పతితుడైపోవును అని చెప్తున్నారు. అంటే ఏదైతే తన స్థితిని పొందాడో, అంతకుముందు చేశాడో, ఇక అయిపోయింది కదా అని చెప్పేసి నాకు దీక్ష అయిపోయింది, ఇక నేనేం చేయాల్సిన అవసరం లేదు అని కాదు. సో అంతకుముందు ఏ విధంగా అయితే చేశామో అలాగే కంటిన్యూ చేస్తూ ఉండాలి అనేటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ప్రతి వ్యక్తి కూడా తాను శ్రీకృష్ణుల్లో ఒక అంశమని, అట్టి అంశంగా అంశి అయినటువంటి శ్రీకృష్ణుణ్ణి సేవించుటయే తన కర్తవ్యము అనేటువంటి గుర్తుంచుకొని చాలా జాగ్రత్తతో ప్రవర్తించాలి అని చెప్తారు. శ్రీకృష్ణుని మనము సేవింపకుండా ఉన్నట్లయితే వెంటనే మనము పతితులమవుతాము అని చెప్తున్నారు. భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వకుండా, భగవంతుని సేవలో నిమగ్నం అవ్వకుండా ఉన్నట్లయితే ఇక అది మనము ఆ స్థితి నుండి దిగజారిపోతూ ఉంటాము అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. అంటే కేవలము మంత్రదీక్షను స్వీకరించినంత మాత్రాన్ని ఎవడు కూడా ఉత్తమమైనటువంటి బ్రాహ్మణత్వ స్థితిని లేదా స్థాయిని అందుకోజాలడు అని చెప్తారు. అతడు
తన ధర్మముల నిర్వహణలోను నియమ నిబంధనల్లో అనుసరణలోను మిక్కిలి జాగ్రత్తగా ఉండాలి, ఖచ్చితంగా ఉండాలి అని చెప్తూ ఉంటుంటారు. అందుకే ఇక్కడ ఒక వ్యక్తి సక్రమంగా భక్తియుక్త సేవను నిర్వర్తించుచున్నచో అట్టి వ్యక్తి పతనం చెందేటువంటి ప్రశ్నే లేదు అని చెప్తారు. రోజు కూడా గురువులు ఇచ్చినటువంటి ఆజ్ఞ ప్రకారంగా అన్ని నియమాలను పాటిస్తూ మనము భక్తియుక్తమైనటువంటి సేవలో సాధన చేస్తూ ఉన్నట్లయితే 4:30కు లేసి మంగళహారతిలో పాల్గొనడం, ఆ తర్వాత జపం చేయడము, ఆ తర్వాత గురు పూజలో పాల్గొనడం, ఆ విధంగా చేస్తూ ఉన్నట్లయితే క్రమంగా ఎవరు కూడా పతనమయ్యేటువంటి పరిస్థితి లేదు అని చెప్తారు. ఒక్కొక్కసారి ప్రత్యేకమైనటువంటి పరిస్థితులలో ఎవడైనా పతనం చెందినట్లయితే అతడు ఆ కర్మకాండల్లో ఉన్నట్లుగా ప్రాయశ్చిత్తము చేయవలసినటువంటి అవసరం లేదు అని చెప్తారు. తిరిగి మరలా ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవడం ద్వారానే అతడు పవిత్రీకరించబడతాడు అని చెప్తారు. అలాగే ఆధ్యాత్మిక చైతన్య స్థితిని అందుకోవడానికి మనకి 3 ప్రత్యేక సాధన మార్గాలు కలవు అని చెప్తారు. కర్మ మార్గము, జ్ఞాన మార్గము, భక్తి మార్గము అని చెప్తారు. మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి అందించినటువంటి అంశాలలో వ్యాసుల వారు మొత్తం 18 అధ్యాయాలుగా 18 యోగాలుగా విభజించినటువంటి అంశాన్ని మనం చూస్తాం. ఆ 18 అధ్యాయాలను 3 విభాగాలుగా చేసుకుంటాం. మొదటి విభాగాల్లో మొదటి 6 అధ్యాయాలను కర్మ షట్కాలుగాను, మధ్యలో ఉన్నటువంటి 7 నుండి 12 వరకు ఉన్నటువంటి అధ్యాయాలను భక్తి షట్కాలుగాను, ఆ తర్వాత 18 అధ్యాయాలను జ్ఞాన షట్కాలుగాను చెప్తాం. అంటే ఆధ్యాత్మిక చైతన్య స్థితిని అందుకోవడానికి మానవులమైన మనం మన జీవన విధానాన్ని ప్రోత్సహించేదే మనకు భగవద్గీత. సో అందులో మొదటి 6 అధ్యాయాలలో వివిధ రకాలైన కర్మల ద్వారా ఏ విధంగా ఆ భగవంతుణ్ణి దరిచేరవచ్చో, కర్మలను ఆచరిస్తూ ఏ విధంగా భగవంతుణ్ణి దరిచేరవచ్చో చెప్తుంది. మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలలో భక్తియుత సేవ ద్వారా ఆ భగవంతుణ్ణి ఏ విధంగా చేరుకోవచ్చు, ఆ భక్తియుత సేవలో నిమగ్నమైన వాళ్ళు ఏ విధంగా ఆ భగవంతునికి ప్రియమైన వారు అవుతారు అనేటువంటి అంశాలను కూడా అందులో వివరించబడింది. ఇక చివరి 6 అధ్యాయాలలో ఏ విధంగా జ్ఞాన మార్గములో మనము ఆ భగవంతుణ్ణి దరిచేరవచ్చో అనేది తెలియచేసినటువంటిది. ఇక్కడ సాధారణంగా కర్మ మార్గము అంటే యజ్ఞయాగాది కర్మకాండలను ఆచరించటము, మరి ఇక జిజ్ఞాసతో కూడినటువంటి విధానమే జ్ఞాన మార్గము. ఆ నైమిషారణ్యంలో ఉన్నటువంటి మహర్షులు నిరంతరం కూడా భగవంతుని తత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేసేటువంటి జిజ్ఞాసువులుగా ఉన్నటువంటి వారు, అది జ్ఞాన మార్గం అని. ఇక అత్యున్నతమైనటువంటిది సరళమైనటువంటి మార్గము భక్తి సేవా మార్గం, ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటిది. సో ఈ విధంగా కర్మ జ్ఞాన భక్తియుత సేవా మార్గాల్లో ఈ కర్మ జ్ఞాన మార్గాల యొక్క ఆవశ్యకతే లేదు అని చెప్తారు. భక్తిలో సింపుల్గా ఆ భగవంతుని పైన శ్రద్ధ విశ్వాసాలు కలిగి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమయ్యేటువంటిది వారికి ఈ కర్మ కానీ జ్ఞాన మార్గాల ఆవశ్యకత కూడా లేదు అని చెప్తారు శ్రీల రూప గోస్వాములు చెప్పిన అంశం. శుద్ధమైనటువంటి భక్తియుత సేవలో కర్మ జ్ఞానాల వాసన ఉండదని ఇదివరకే వివరించబడినటువంటి అంశాన్ని చెప్తూ ఉన్నారు. భక్తి మార్గంలో తార్కిక జ్ఞానముకు కానీ కర్మకాండలకు కానీ ఎట్టి ప్రసక్తి ఉండరాదు అని చెప్తారు. సో అదే విషయాన్ని ఇక్కడ బలపరిచేటువంటి ఒక శ్లోకాన్ని కూడా మనకి ఇస్తూ ఉన్నటువంటిది ఏంటంటే, స్వే స్వే అధికారి యా నిష్ఠా సగుణ పరికీర్తితః విపర్యస్తు దోషః స్యాదుభ యోరేష నిశ్చయః అంటూ చెప్పబడినటువంటి అంశాన్ని చెప్తారు. అందులో శ్రీకృష్ణ భగవానుడు ఉద్ధవుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని, అర్హతకును అనర్హతకును మధ్య ఉన్నటువంటి భేదాన్ని ఆయన అక్కడ తెలియచేసింది. భక్తియుక్త సేవలో నిమగ్నులైనటువంటి వారు తిరిగి కామ్యకర్మలతో కూడిన కర్మ మార్గమును గాని తార్కిక జ్ఞాన మార్గమును గాని ఎన్నడను ఆశ్రయింపరు. స్థిరంగా భక్తియుత సేవలో నిమగ్నులై
ఆచార్యులను, శాస్త్రములను, ఆ శాస్త్రాలు విధించినటువంటి విధులను అనుసరించుచు అదియే అత్యుత్తమమైన అర్హత అని చెప్తున్నారు. అంటే ప్రామాణికమైనటువంటి గ్రంథాలు, శాస్త్రాలు, అలాగే ప్రామాణిక ఆచార్యులు ఇచ్చినటువంటి సూచనల ద్వారా భక్తిలో నిమగ్నమై ఉండడమే అత్యున్నతమైనటువంటి, అంటే వారికి శరణొచ్చి వారు చెప్పినటువంటి విషయాలను పాటించటమే అవుతుంది. అలాగే అవి పాటించకపోవడం కూడా అపరాధం అవుతుంది అని చెప్తాము. మనకి ఉన్నటువంటి 10 అపరాధాలలో, నామాపరాధాలలో 10 అపరాధాలు. ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను ఉల్లంఘించడం కూడా ఒక అపరాధమే అని చెప్తారు. కాబట్టి గురువులు ఆదేశించినటువంటి శాస్త్రాలను దూషించుట, ప్రామాణికమైనటువంటి శాస్త్రాలను దూషించడం కూడా అపరాధమే అవుతుంది. సో అందులో ఉన్నటువంటి అంశాలను పాటిస్తూ ఉండాలి అని చెప్తారు. ఇంకా మరొక శ్లోకంలో నారదుడు వ్యాసుడితో చెప్పినటువంటి అంశాన్ని చెప్తారు. ఒక వ్యక్తి తన వర్ణధర్మమును నిర్వహించకపోయినను ఏకంగా హరి అంటే శ్రీకృష్ణుని పాద కమలమును శరణవేడినచో అతనికి ఎట్టి దోషమును సంక్రమించదు. సాధారణంగా ఎవరి విద్యుక్త ధర్మాలను వారు చేయాలి, అవి కూడా భక్తియుత సేవ అంటే భగవత్ సంబంధంలో చేయమని చెప్తారు. సో అలా చేయలేనటువంటి వారు నేరుగా భగవంతుని యొక్క పాదాలకు శరణ వేడినట్లయితే ఆ విద్యుక్త ధర్మాలు చేయకపోయినటువంటి అది కూడా, అంటే వారికి దోషం కూడా రాదు అని చెప్తూ ఉన్నారు. అన్ని పరిస్థితులలోనూ అతని పరిస్థితి భద్రంగానే ఉంటుంది. ఒకవేళ చెడు సాంగత్యం వలన భక్తియుక్త సేవలు అతడు పతనం చెందినను, లేక అకాల మృత్యువు పాలబడిన సాధన పూర్తి చేయక జాలకపోయినను అతనికి ఎట్టి హాని కలగదు అని చెప్తారు. ఒక వ్యక్తి, ఎందుకంటే ఇక్కడ ఇతర విధానాల్లాగా కాదు భక్తియుతమైనది. అది మనం ఎంత సాధిస్తే అది అలా శాశ్వతంగా ఉండేటువంటిది, అశాశ్వతమైనది కాదు. ఇది భక్తియుతమైన సేవ. సాధారణ భౌతికమైనటువంటి విషయాలు ఏదైతే ఉన్నాయో అవి అన్నీ కూడా తాత్కాలికమైనవి. ఉదాహరణకి ఈ జన్మలో మనం కొన్ని కోట్లు సంపాదించాలి అనే ఒక భావనతో, లేదా కొంత ఏదో చేయాలి అని అనుకున్నాం అనుకోండి, ఈ జన్మలో సాధించలేకపోతే మళ్ళీ జన్మ అంటూ పొందినట్లయితే వాటిని సాధించడానికి మళ్ళీ మొదటి నుంచే ప్రారంభించాల్సి వస్తుంది ఆ వ్యక్తి. కానీ ఆధ్యాత్మిక విధానంలో మనకి భగవద్గీతలో 6వ అధ్యాయంలో కూడా చెప్తారు, ఒకవేళ నువ్వు చెప్పినట్లుగా ఈ యోగ విధానాన్ని ప్రారంభించి పరిపూర్ణ సాధించలేకపోయినట్లయితే మరి అటువంటి యోగి యొక్క పరిస్థితి ఏమిటయ్యా అని అడుగుతాడు. అప్పుడు చెప్తాడు, ఆ పరిస్థితులు అనుకూలంగా ఉండే వారికి ఎటువంటి నష్టం ఉండదు, ఏం పరిణితి చెందారో అది కొనసాగించబడుతుంది. అటువంటి అవకాశాలు ఉన్నటువంటి కుటుంబాలలో వారు తిరిగి జన్మిస్తారు అని చెప్తారు. సో అలాగే ఇక్కడ కూడా ఆ అవకాశాలు ఉన్నటువంటి వాటిలో చెందుతారు అని చెప్తారు. సో కాబట్టి ఈ భక్తియుత సేవలో నిమగ్నమైనటువంటి వారికి ఎటువంటి నష్టము లేదు. ఆ విషయాన్ని కూడా భగవద్గీతలో భగవంతుడు స్పష్టంగా చెప్తారు. నా భక్తియుత సేవలో నిమగ్నమైనటువంటి వారికి ఎటువంటి నష్టము ఉండదు అని ప్రకటించు అర్జున అంటూ తన భక్తుల ద్వారా ప్రకటిస్తారు ఆయన. సో అలాగే శ్రీమద్ భాగవతంలో మరొక అంశాన్ని చెప్తూ ఉంటారు. ఆ ఋషభదేవుడు తన కుమారులతో చెప్తూ ఉన్నటువంటి కామ్యకర్మలు చేయు వ్యక్తులు పునర్జన్మలను పొందుచుందురు. వాసుదేవునితో ప్రేమానుబంధమును వారు ఏర్పరచుకొనక ఆ ఏర్పరచుకొనున్నంత వరకు భౌతిక ప్రకృతి కఠోర శాసనముల నుండి వారు విడివడుట అనున్నది కళ అని చెప్తారు వారు. ఎందుకంటే ఈ జనన మరణాలను మరలా కోటాను కోట్ల జన్మల్లో బంధనాల్లో పడిపోవడమే జరుగుతుంది తప్ప ఆ భగవంతునితో సంబంధాన్ని ఏర్పరచుకున్నప్పుడే వారు ఈ జనన మరణాలకు అతీతమవుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అందుచేత వర్ణాశ్రమ ధర్మములను శ్రద్ధగా పాటించుచున్న ఏ వ్యక్తి అయినను దేవదేవుడగు వాసుదేవునితో ప్రేమానుబంధమును సాధింపలేకపోయినచో అట్టి వాడు కేవలము తన మానవ జన్మను నిరర్ధకం చేసుకున్నట్లేనని గ్రహించాలి అని చెప్తారు. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఈ మానవ జన్మనే మహోన్నతమైన అవకాశము ఆ భగవంతుని యొక్క ధామాన్ని, అంటే జీవుడి యొక్క వాస్తవికమైనటువంటి స్థితి అయిన భగవద్ధామాన్ని చేరుకోవడం అనేటువంటిది ఈ మానవ జన్మలోనే సార్థకమవుతుంది అని చెప్తారు. ఒకవేళ అలా చేయలేకపోయినట్లయితే ఈ జన్మను నిరర్ధకం చేసుకున్నట్లే మనకు పశువులకు, మనకు పక్షులకు, కీటకాలకు తేడా లేకుండా పోతుంది అని చెప్తారు. మరి శ్రీమద్ భాగవతంలో మరొక శ్లోకంలో
ఆ భగవానుడే నేరుగా ఉద్ధవుడితో చెప్తూ ఉన్నటువంటిది. ఓ ఉద్ధవ, ఎవరైనను నాకు పూర్తిగా శరణాగతి చేసుకుని నా ఉపదేశములను పాటించుతూ సర్వధర్మములను విడుచునో అతడే సత్తముడు, అంటే ఉత్తముడు అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఆ భగవానుని సర్వధర్మ ఆయన భగవద్గీతలో కూడా మనకి చెప్పినటువంటి అంశాలు ఏంటి? సర్వధర్మాన్ పరిత్యజ్యం మామేకం శరణం వ్రజ అహం త్వం సర్వ పాపేభ్యో మోక్ష ఇష్యామి అని చెప్తూ ఉంటారు ఆయన. అంటే సర్వధర్మాలను విడిచిపెట్టి కేవలము నన్నే శరణు వేడుము, సర్వ పాపముల నుండి నేను నీకు విముక్తి కలిగించదనని వాగ్దానం చేయుచున్నాను అని చెప్తారు. ఎవరైతే ఆ భగవంతునికి పూర్తిగా శరణాగతులవుతారో వారిని అన్ని రకాలైనటువంటి బంధనాల నుండి ఆ భగవంతుడు విడిపిస్తారు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఆ ఇంకొక అంశాన్ని కూడా మనకి ఇక్కడ ఆ శ్రీమద్ భాగవతంలో ఉన్నటువంటి విషయాన్ని చెప్తారు. ఏంటంటే ఆ కరభాజ ముని నిమి మహారాజుతో చెప్పినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఓ మహారాజా, వివిధ వర్ణములకు ఆశ్రములకు విహితములైన ధర్మములను విడిచి ఎవరైనను వ్యక్తి దేవదేవుని పదకములను వద్ద పరిపూర్ణంగా శరణాగతి చేసుకున్నచో అట్టి వ్యక్తి ఎవరికి నీ రుణగ్రస్తుడు కాడు అని చెప్తారు. సో సాధారణంగా మనము 5 రకాలైనటువంటి రుణగ్రస్తులం అవుతామని చెప్తారు. ఋషులకు, పితృదేవతలకు, జీవకోటికి, అలాగే సంఘానికి మనము రుణగ్రస్తులమవుతాము. కాబట్టి వాటి నుండి విముక్తి పొందాలి అని చెప్తూ ఉంటుంటారు. సో పంచమహాయజ్ఞాలుగా చెప్పబడుతూ ఉండేటువంటివి ఉంటాయి మనకి. వాటి నుండి మనము బయటపడాలి అనేటువంటి అంశాన్ని చెప్తూ ఉంటుంటారు. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి, ఎందుకంటే ఇక్కడ మనము సాధారణంగా ఋషులకు అంటే బ్రహ్మ యజ్ఞము అంటే ఇక్కడ మనము సాధారణంగా ఆ ఋషులకు బ్రహ్మ అంటే ఇక్కడ వేదాలను మనకు అందించినటువంటి, మనకు శాస్త్రాలను అందించినటువంటి వారికి మనము రుణగ్రస్తులం అవుతామని చెప్తారు. ఎందుకంటే ఈ భూమిపై జన్మించినటువంటి మనము ఎందరికో రుణగ్రస్తులం అవుతాము. ఎందుకంటే మహర్షులు రచించినటువంటి ప్రామాణిక గ్రంథాలను చదివి లాభాన్ని పొందుతున్నాం కనుక మహర్షులకు రుణపడి ఉంటాం. అలాగే ఇక్కడ మనకి మరి అటువంటి వారిలో మనం ఇప్పుడు చూస్తూ ఉన్నటువంటి వ్యాస మహర్షి, ఆయన ఈ కలియుగంలో మనకున్నటువంటి పరిస్థితులలో జ్ఞాపక శక్తి తగ్గిపోతుంది. అంతకుముందు అంతా కూడా శ్రవణ విధానంలోనే కొనసాగేది గురు శిష్య పరంపరలో. కానీ ఇప్పుడున్నటువంటి మనకు ఆ ఆధ్యాత్మిక ఆచార్యుల యొక్క బోధలన్నీ కూడా అంతకుముందు శ్రవణ విధానం ద్వారానే గుర్తుపెట్టుకునేవారు శిష్యులు. లిఖిత రూపంలో ఉండేది కాదు. కానీ ఇప్పుడు మందమతులమైనటువంటి మనల్ని ఉద్ధరించడానికి వ్యాసుల వారు లిఖిత రూపంలోనే ఇవన్నిటినీ కూడా మనకి అందించినటువంటి వారు. ఆ వైదిక విజ్ఞానాన్ని, వేదాంతాన్ని, బ్రహ్మసూత్రాలు, మహాభారతము, శ్రీమద్ భాగవతము, భగవద్గీత వాటన్నిటిని కూడా ఆయన మనకి అందించినటువంటిది. అలాగే ఇంకా ఋషులు, శంకరాచార్యులు, గౌతముని, నారదముని వంటి వారందరూ ఉపదేశించినటువంటి జ్ఞానం వల్ల మనం లాభాన్ని పొందుతూ ఉన్నాం. వారందరికీ కూడా రుణపడి ఉంటాము. అలాగే మనము ఒకానొక కుటుంబంలో జన్మించినందువలన అటువంటి కొంత లాభాలు జరుగుతుంటాయి. వారి పేర్లను ఉపయోగించుకోవడం, పలానా కుటుంబంలో పుట్టాడరా అని, లేదా వారి యొక్క ఆస్తులను అనుభవిస్తూ ఉంటుంటాం. కనుక పితృదేవతలకు కూడా రుణపడి ఉంటాము అని చెప్తూ ఉంటారు. అందుచేత పితృ రుణాన్ని కూడా తీర్చుకోవాలి అని చెప్తారు. సో దానికి మనము మొదటిది వేదాధ్యయనం చేయడం వాటి వలన, రెండవది ఆ భగవంతుని అనుగ్రహము, అలాగే ఇక పితృ రుణం, ఆ పితృలకు పిండ ప్రదానాలు చేయడం వంటి వాటి వల్ల మనము వాటి నుండి కూడా బంధ విముక్తులం కావచ్చు అని చెప్తాం. అలాగే జీవకోటికి కూడా, మన చుట్టూ ఉన్నటువంటి సమస్త మానవ కోటిని, బంధుమిత్రులకు ప్రేమతో మనకు సేవ చేసేటువంటి జంతువులకు, ముఖ్యంగా ఆవులు, కుక్కలు మొదలైనటువంటి జంతువులకు కూడా మనం రుణపడి ఉంటాము అని చెప్తారు. సో ఆ విధంగా దేవతలకు,
పితృదేవతలకు, ఋషులకు, జంతువులకు సమస్త సంఘమైనటువంటి మనం రుణపడి ఉంటాము అని చెప్తారు. తగిన సేవలతో వారిని రుణం తీర్చుకోవడం అనేటువంటిది మన విధి అని చెప్తారు. కానీ అది ఎవరికి ఈ రకాల పంచమహాయజ్ఞాలు చేయాల్సినటువంటి అంటే బ్రహ్మయజ్ఞము, దేవతా యజ్ఞము, పితృయజ్ఞము, భూతయజ్ఞము, అతిథి అనేటువంటి ఇంటికి వచ్చినటువంటి అతిథులను కూడా మనం గౌరవించడం అనేటువంటి యజ్ఞాలు చేయాలి అని చెప్తారు. అందుకే మనకు ఎప్పుడు కూడా మన సాంప్రదాయాల్లో అతిథిగా వచ్చిన వారికి ఎంతో మర్యాద ఇస్తూ చేయాలి అని చెప్తూ ఉంటుంటారు. సో మరి ఈ భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు వీటిని ప్రత్యేకంగా చేయవలసినటువంటి అవసరం లేదు. ఎందుకంటే వారు ఆ విధంగానే మనం ఒక వైష్ణవుడు మన దగ్గరికి వస్తే చాలా సాదరంగా ఆహ్వానపరుస్తాము. హరే కృష్ణ అని మందలిస్తాం, వారిని కూర్చోమంటాం, వారికి అతిథి మర్యాదలు చేస్తూ ఉంటాం. సో ఆ విధంగా అన్ని రకాలైన భగవంతుని సేవ చేస్తాము, మన పూర్వీకులకు కూడా మర్యాద ఇస్తాము. ఒకసారి భక్తియుత సేవలోకి వచ్చినట్లయితే సో వాటిని ప్రత్యేకంగా చేయవలసినటువంటిది లేదు. అవన్నీ కూడా నిమగ్నం అవుతాం. ఇంతకుముందు ఎలాగైతే భక్తిలోకి వస్తే వైష్ణవుడు అవుతాడు, బ్రాహ్మణుడు అవుతాడు అనే విధంగా చెప్పినట్లుగానే ఇక్కడ కూడా చెప్పబడినటువంటిది. సో కాబట్టి ఆయన భగవద్గీతలో కూడా మనకి చివరికి భగవద్గీత ఎండ్ చేసేటప్పుడు ఆ భగవంతుడు మనకి ఇచ్చినటువంటి వాగ్దానం కూడా అదే. సర్వధర్మాన్ పరిత్యజ్యం మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్ష ఇష్యామి మా శుచః అంటూ చెప్పినటువంటి అంశం. సో ఆ భగవంతుడే చెప్తాడు అన్ని ధర్మాలను అంటే వదిలివేసి కేవలము నన్నే శరణొచ్చు, అన్ని రకాలైనటువంటి పాపముల నుండి నేను నిన్ను విడిపిస్తాను, భయపడకు అని చెప్పినటువంటి అంశము మనకి ఉన్నటువంటిది. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము ఇంకొక అగస్త్య సహిత నుండి కూడా ఈ విషయం మరింత సాక్ష్యంలో లభిస్తూ ఉన్నది అని చెప్తూ ఉంటారు. ఏంటంటే జీవన్ముక్తుడగు వ్యక్తి శృతి స్మృతి విహితమగు విధి నిషేధములు ఎట్లు బాధింపవో అట్లే శ్రీరామచంద్ర ప్రభువు సేవలో నిమగ్నుడైన వ్యక్తిని తాంత్రిక శాస్త్ర విహితమైనటువంటి ఉపాసనాది విధి నిషేధంలో కూడా ఎంత మాత్రము బాధింపవు అని చెప్తారు. అనగా శ్రీరామచంద్ర ప్రభువుకో శ్రీకృష్ణుడికో భక్తులకు వారు అప్పటికే జీవన్ముక్తులగుదురు. అందుచేత వారి వైదిక కర్మకాండలను విధులను అనుసరించవలసిన అవసరమే లేదు. అంటే అవన్నీ కూడా వాళ్ళు సహజంగానే ఆచరిస్తూ ఉంటారు, ప్రత్యేకంగా వాటికి చేయవలసినటువంటి అవసరం లేదు అని చెప్తారు. ఇదే విధంగా శ్రీమద్ భాగవతంలో మరొక శ్లోకం చెప్తారు. ఇంతకుముందు చెప్పినట్లుగా ఆ కరవాజ ముని నిమిచక్రవర్తితో చెప్పినటువంటి అంశాలు. మహారాజా ఇతర దేవతారాధనను మాని తన సర్వశక్తులతోనూ దేవదేవుని సేవ చేయు వ్యక్తి దేవదేవునకు మిక్కిలి ప్రీతిపాత్రుడగును. అందుచేత ప్రమాద వశమున అతడేదైనా నిషిద్ధ కర్మను ఆచరించినను దానిని అతడు హృదయమునే అధివసించియున్నాడు కనుక దయతో తన భక్తుడు చేయు తప్పులను లోపములను అతడు సరిదిద్దుచుండును. అదే విషయాన్ని భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు మనకు చెప్పినటువంటి విషయం. ఒక్కొక్క సందర్భాల్లో తన భక్తుడు ఏదైనా చేసిన పరిస్థితులను బట్టి ఉంటుంది తప్ప అతడు పతితులైనట్లుగా భావింపరాదు అని చెప్తారు. ఎందుకంటే భగవద్గీతలో ఆయన చెప్తారు, దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తాడు తన భక్తుల విషయమున ప్రత్యేకంగా శ్రద్ధ వహించమని చెప్తారు. ఆయన భక్తులు ఏ పరిస్థితులలోనూ పతితులవుట అనేటువంటిది సంభవించదు అని ఘంటాపతంగా చాటించబడినటువంటి విషయాన్ని కూడా ఇక్కడ గుర్తు చేస్తారు. సర్వదా భగవానుడు వారిని కాపాడుతూనే ఉంటాడు. నా భక్తులను నేను రక్షిస్తూ ఉంటాను, వారికి ఉన్నదాన్ని రక్షిస్తాను, కావలసిన లేని దాన్ని సమకూరుస్తాను అని ఆ భగవంతుడు చెప్పినటువంటి అంశాలు కూడా ఉన్నటువంటివి. సో ఆ విధంగా ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి విషయాలను చూసినటువంటి హరే కృష్ణ.